ากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่ อเป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋าน สาระธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสสมภารวัดปากตางเจริญ ได้เมตต๋ามอบเวลา ในช่วงนี้ 15 ถึง 17 นาฬิกา หื้อกับคณะสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ซึ่งอาตมาภาพเองก็ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ในจังหวัดลำปางของเฮาเนาะ ได้มอบเวลาหื้ออาตมาภาพและท่านพระครูสิริธรรมบัณฑิต ได้จัดรายก๋านในช่วงนี้คนละ 1 ชั่วโมง 15 นาฬิกาถึง 16 นาฬิกา อาตมาภาพรับผิดชอบดำเนินรายก๋าน 16 นาฬิกาถึง 17 นาฬิกา ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต รองผู้บริหารฝ่ายวิชาการ วิทยาลัยสงฆ์นครลำปาง รับผิดชอบดำเนินรายก๋าน 2 ชั่วโมงตวยกั๋น อยู่ตวยกั๋นในพื้นตี้ตรงนี้ ธรรมะสวัสดี สวัสดีกับเฒ่าแก่ อี่ป้ออี่แม่แฟนรายก๋านทุกท่านทุกคน ตี้ฟังเป๋นประจ๋ำก็ดี ตี้หมุนคลื่นมาจับใส่พอดี โอ้ วันนี้ขี้คร้านฟังเพลงน่ะ เซาะหาฟังธรรมะ เซาะหาฟังเรื่องราวดีๆ ต่างๆ หมุนคลื่นมาเจอ ก็มาฮับฟังกั๋นตรงนี้ แนะนำตั๋วอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ อยู่ตี้วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง เป๋นผู้ตี้นั่งจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังอยู่ในวันนี้เนาะ วันนี้ก็เจอกั๋นสองรอบละ ตี 3 ถึงตี 5 รอบนึ่งนะ ศรัทธาตื่นมาตั้งแต่ตี 2 ปาย มานั่งจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟัง วันนี้ก็ขอได้พักผ่อนเหียน้อย ตื่นเจ๊าบิณฑบาตมาเรียบร้อย ขออนุญาตพักผ่อนก่อนบ่อั้นจะเจ็บหัว เพราะว่าขาดพักผ่อนบ่เต็มตี้เนาะ ละอ่อนก่ำลังหลับก่ำลังนอน จะเจ็บหัวปวดหัวเป๋นหยังบ่ฮู้เนาะ ศรัทธา ก็ได้พักผ่อนต๋อนเจ๊าเหียสัก 2 ชั่วโมงนี่ก่ะ ชั่วโมงป๋าย 2 ชั่วโมง แล้วก็ไปงานศพนะ ของ ชั่วโมงป๋าย ไปงานศพของโยมแม่บัวเย็น โยมแม่เย็น โยมแม่เย็น หรือว่าโยมแม่ จื้อแต๊เปิ้นอั้น จื้อแต๊เปิ้นนี่ มีไหน เปิ้นมีจื้อแต๊อยู่ แต่ว่าฮ้องแม่เย็น แม่เย็น แม่เย็นตาปิ๋วเนาะ แม่เย็นตาปิ๋ว ซึ่งได้เสียชีวิตไปโดยโรคชราและโรคภัยไข้เจ็บรุมเร้าหลายอย่างเสียชีวิตไป ทำก๋านฌาปนกิจวันนี้ตี้สุสานบ้านโฮกหัวจ๊าง ศรัทธาก็ได้ไป เนื่องจากว่าโยมแม่เปิ้นเป๋นผู้ตี้ติดต๋ามร่วมงานบุญกับอาตมาอยู่เกือบจะทุกงานบุญ ศรัทธาเดินทางติดต๋ามไปเถิงปู๊นเมืองฝางเนาะ ไปเมืองฝาง ไปเวียงป่าเป้า ไปเจียงใหม่ ดอยหล่อ ไปตวยหมดนะ ก็เลยมีความผูกพันกั๋น แม้กระทั่งก่อนตี้ เปิ้นจะเสียชีวิตเนาะ โอ้ ทรมานอยู่หลายวัน อาตมาก็ต๋อนนั้นก็ไปทำภารกิจจ้วยครูบาอาจ๋ารย์อยู่เจียงใหม่ อยู่เวียงเจียงฮายเนาะ ก็บ่ได้ไปเยี่ยมเปิ้นสักที ก็พอกลับจากเจียงใหม่เนาะ ก็ได้ไปเยี่ยมโยมแม่ ก็ได้ไปหาเปิ้น ต๋อนนั้นก็ฮู้สึกว่าเปิ้นบ่ค่อยไหวแล้ว ก็ได้ไปฮ่ำฮิฮ่ำไฮไปบอกหื้อกับเปิ้น ซึ่งก็บ่ฮู้ตั๋วละ แต่เฮาก็เจื้อว่าจิตวิญญาณหรือว่าสมองของเปิ้นเนาะ ยังทำงานอยู่แหละนะ แต่อวัยวะร่างกายอย่างอื่นบ่ตอบสนองแล้ว ได้ไปบอกฮ่ำฮิฮ่ำไฮหื้อเปิ้น ถ้าบุญยังเหลืออยู่ ยังมีอยู่ ถ้าจะกลับมาก็กลับมาหื้อสุขภาพพลานามัยสมบูรณ์แข็งแรง แต่ถ้าตึงบ่ไหวแล้ว ตังในมันตึงบ่ไหวแล้ว ก็อยากจะหื้อเปิ้นไปโดยดี ไปอย่างสงบ บ่ต้องห่วงอะหยังละ บุญกุศลก็สร้างไว้นักนี่นะ ก็บอกเปิ้น เออ ก็แปลกเหมือนกั๋นศรัทธา เขาไปถามเมื่อถามหมอหยังบ่ฮู้เขานะ ปรากฏว่าหมอนั้นบอกว่า โอ้ ความจริงเนี่ย เปิ้นได้เสียชีวิตไปหลายวันแล้วอะ ต๋อนตี้เปิ้นบ่ฮู้สึกตั๋วนั่นน่ะ คือจิตเปิ้นได้ออกแล้ว จิตเปิ้นไปแล้ว แต่ว่าเป๋นห่วงว่าอั้น กั๋วตุ๊นะ กั๋วตุ๊ตี้อุปถัมภ์ เปิ้นอุปถัมภ์อยู่เนี่ย จะบ่ได้ บ่ฮู้ข่าว แล้วก็ถ้าฮู้ว่าเปิ้นไปเหียก่อนนี้ ตุ๊จะบ่ม่วนใจ๋อะหยังประมาณนี้ แล้วตางไปตางหน้ามันตึงมืดทึมว่าอั้นนะ เปิ้นว่ากั๋นน่ะ พอตุ๊ไปเยี่ยมแล้ว อู้ เปิ้นไปเผี้ยวพัดปัดกวาด บอกจี้ตางสว่างหื้อ กำนั้นมันหันตางตี้จะไปโล่งหมดอี้วะ เปิ้นบอก ก็บ่ฮู้เนาะ อันนี้หมอดูตี้เปิ้นหมอเมื่อลงอีกอะศรัทธา เปิ้นตี้ไปถามเมื่อถามหมออย่างนั้น เอาผีลง เออ นึกออกแล้ว เอาผีลง เปิ้นบอกอย่างอั้น ก็ถือว่าได้ทำบุญร่วมกั๋นมา ได้ทำบุญร่วมกั๋นมา ได้สร้างกุศลร่วมกั๋นมา ก็ขอหื้อจิตตะดวงวิญญาณของโยมแม่ โยมแม่เย็นเนาะ ได้ไปสู่ภพภูมิตี้ดี ได้ไปสู่สวรรค์ ไปสู่วิมานอันเป๋นตี้ปรารถนาของคนทุกคน ต๋ายไปแล้วเฮาก็บ่อยากไปสู่ตี้ตุ๊กข์ตี้ยากหยัง อยู่มีชีวิตอยู่เฮาก็อยากจะอยู่แบบสบาย อยู่แบบมีความสุข ต๋ายไปแล้วหลายคนก็อยากจะไปอยู่อย่างมีความสุขศรัทธา แต่ว่าก๋านตี้เฮาจะเลือกว่าจะไปอยู่ตี้มีความสุข หรือว่าไปอยู่ตี้อย่างใดนั้น อยู่ตี้บุญของเฮาเนาะศรัทธา ถ้าเฮาสร้างบุญไว้นักนะ สร้างบุญสร้างกุศลไว้นัก ก็บ่ต้องขอหยัง ความจริงนี้เปิ้นบอกว่าบ่ต้องขอละ สิ่งตี้จะติดต๋ามเฮาไป สิ่งตี้จะเป๋นตั๋วชี้วัดนะ ตี้จะนำเฮาไปสู่ภพภูมิตี้ดี สู่สวรรค์ สู่วิมานนั้น คือบุญคือกุศล ส่วนสิ่งตี้จะ เถิงเฮาปรารถนาจะไปสู่สวรรค์ สู่วิมาน แต่เฮาบ่ได้สร้างสมคุณงามความดี สร้างแต่บาป แต่อกุศลต่างๆ มันก็คงไปบ่ได้อะศรัทธา มันก็จะไปสู่ภพภูมิตี้ต่ำกว่า ต่ำกว่ามนุษย์นะศรัทธา ก็เป๋นนรก เดรัจฉาน เปรตวิสัยนะ อสุรกายต่างๆ อันเนี้ยคือเปิ้นบอกว่าเฮาบ่มีสิทธิ์ต่อรอง แต่มีหน้าตี้อยู่อย่างเดียวต๋อนเป๋นมนุษย์เนี่ย อยากไปตี้ไหนสร้างต๋อนนี้ ถ้าบ่สร้างต๋อนนี้ พอไปเถิงเวลาเดินทางไปแล้วนี่ ตั๋วมันส่งเฮาไปเถิงภพภูมิตังหน้านี่ ก็คือบุญคือกุศลนั่นแหละ ถ้ามีบุญ บ่ต้องเรียกร้องอะหยัง ก็จะไปสู่ภพภูมิตี้ดี แต่ถ้าบุญบ่มี บ่มีบุญ บ่มีกุศล ก็แน่นอน มันก็ย่อมจะไปสู่ภพภูมิตี้บ่ดีเนาะ ศรัทธา วันนี้อยากจะอู้เรื่องเกี่ยวกับความเป๋นความต๋ายเนี่ยเนาะ หลายๆ คนก็ยังมีความฮู้สึกกั๋ว กั๋วตี้จะต้องต๋าย แม้กระทั่งบางคนเนี่ย โอ้ ป่วยเป๋นอาก๋านขั้นสุดท้ายแล้วเนี่ย บ่ไหวแล้ว ก็ยังหวังว่าจะสู้กับโรคภัยไข้เจ็บ แล้วก็กลับมามีชีวิตตี้ดีเหมือนเดิม บ่อยากจะต๋าย กั๋วต๋าย บางคนนี่เกยไปเยี่ยมเยียนคนเฒ่าคนแก่ตี้เปิ้นฟังรายก๋านเนี่ย ศรัทธาญาติโยม ก็เป๋นญาติธรรมตี้สนิทสนมกั๋นหลายท่าน เปิ้นก็เวลาไปหานี่ โอ้ เป่าหื้ออี่แม่จิมเต๊อะ เป่าหัวหื้ออี่แม่จิม เยียะอย่างใดหื้ออี่แม่หายเร็วๆ อี่แม่บ่ม่วนบ่าเดี่ยว อี่แม่กั๋วต๋ายขนาดท่านอาจ๋ารย์ บางคนนี่กั๋วจ๋นแบบนั้นเลยละ ศรัทธา กั๋วตี้จะต้องต๋ายจากลูกจากหลาน จากครอบครัว จากคนอันเป๋นตี้ฮัก จากทรัพย์สมบัติ จากบ้านช่องห้องหอ กั๋วว่าไปตังหน้ามันจะบ่ยังอยู่ จะบ่เหมือนกับอยู่ตี้ในโลกมนุษย์อย่างอี้เป๋นต้นเนาะ กั๋วกั๋น ก็มีหลายคนตี้อาตมาไปเยี่ยมแล้วเปิ้นกระวนกระวาย แล้วต๋อนเปิ้นจะสิ้นชีวิต จะเสียชีวิต ลูกหลานก็บอก อู้ เปิ้นกระสับกระส่าย กระวนกระวายมากเลยท่านอาจ๋ารย์ คือเหมือนกับยื้อยุดชุดชีวิตว่า บ่อยากจะไป บ่อยากจะไป จ้วยแม่จิม อย่างประมาณนี้ จ้วยป้อจิม จ้วยแม่จิม อันนี้ก็หันมีอยู่เยอะอยู่เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย กึ๊ดว่าอี่ป้ออี่แม่ก็คงจะผ่านประสบการณ์แบบนี้ สำหรับคนตี้เปิ้นกั๋ว แต่คนตี้บ่กั๋วก็เกยปะอยู่ เออ บ่กั๋ว บ่สะทกสะท้าน ยิ้มก่อนจะไป บอกลูกบอกหลานบ่ต้องห่วงเน่อ อี่ป้อถ้าจะอยู่ได้สักวันสองวันเนี้ย ตังในฮู้สึกมันจะบ่ไหวแล้ว มันอ่อนแฮงเต็มทีแล้ว ตึงบ่าเดี่ยวนี้บ่ฮู้ว่าหายใจ๋อยู่ก็กาว่าบ่หายใจ๋ แต่บ่ต้องห่วงป้อห่วงแม่เน่อ ป้ออยู่ ป้อไปดีแน่นอน มีความฮู้สึกเถิงบุญเถิงกุศลตี้ตั๋วเองทำตลอด นึกเถิงบุญเถิงกุศล ลูกเต้าเข้าปานตังหลายก็เหมือนกั๋นเน่อ อี้นะ เปิ้นจะสั่งเสียในเรื่องตี้เป๋นตางบุญตางกุศล บ่หื้อลูกเต้าได้เดือดร้อนฮ้อนใจ๋ในก๋านจากไปของเปิ้น อันนี้ก็ถือว่าเป๋นคนตี้ปฏิบัติ ก็แล้วแต่ใผมันเนาะ ศรัทธาอี่ป้ออี่แม่ ซึ่งสิ่งเหล่านี้เนาะ ก็จ๋ำเป๋นจะต้องมีก๋านเตรียมตั๋ว คนตี้เปิ้นเตรียมตั๋วพร้อมเนี่ย เหมือนกับนักมวย ถ้าเตรียมตั๋วพร้อมแล้วขึ้นสู่เวทีอย่างองอาจ บ่กั๋วหยัง ศรัทธา ขึ้นสู่เวทีก็พร้อมตี้จะตี๋จะต่อย ขึ้นสู่เวทีก็พร้อมตี้จะต่อสู้อย่างเต็มที่ เพราะเปิ้นฝึกซ้อมมาเมินละ ฝึกซ้อมมาจ๋นช่ำชอง จ๋นเชี่ยวชาญละ บ่ว่าอะหยังก็แล้วแต่นะ อาชีพก้าอะหยัง ทุกอย่างถ้าเฮาฝึกฝน เฮากระทำ เฮาบำเพ็ญมานัก กระทำมานัก เฮาก็มีความมั่นใจ๋ เฮามีความฮู้อยู่เต็มตั๋วเฮาแล้ว เต็มหัวของเฮาแล้ว เฮาฝึกฝนมาอย่างดี เวลาจะเดินทางไปไหนก็มีความมั่นใจ๋ มั่นใจ๋ในความฮู้ มั่นใจ๋ในความสามารถตี้ตั๋วเองมีอยู่ ก็บ่สะทกสะท้าน เวลาจะเดินทาง เวลาจะมีก๋านเปลี่ยนแปลงอะหยัง แต่ตรงกั๋นข้ามกับคนตี้เขาบ่เตรียมความพร้อม นักมวยตี้บ่เตรียมตั๋ว บ่เตรียมความพร้อม เวลาขึ้นเวที พอจะสู้กับคู่ต่อสู้ก็สั่นโยงๆ นี่ คนตี้บ่ได้เตรียมพร้อม เถิงเวลาจะต๋ายมา เจอหน้า เผชิญหน้ากับพญามัจจุราช ร่างก๋ายบ่ไหวแล้ว บ่ไหวแล้ว สู้อยู่กับพญามัจจุราชอยู่นั้น ก็กั๋ว ก็กั๋ว ก็สั่น หวั่นกั๋ว เหมือนเนื้อไปหันใส่ราชสีห์ ก็สะดุ้งตกใจ๋กั๋วแบบนี้เนาะ ศรัทธา คนเฮาโดยทั่วไปมักจะกึ๊ดเถิงก๋านมีชีวิตอยู่ มีชีวิตอยู่อย่างผาสุก มีชีวิตอยู่อย่างเจริญก้าวหน้า มีอาชีพก๋านงานตี้มั่นคง มีครอบครัวตี้อบอุ่น กล่าวอีกอย่างนึ่งก็คือมักจะกึ๊ดเถิงก๋านอยู่ดีกิ๋นดี ศรัทธา อยู่ดีกิ๋นดี มีความสุขในก๋านอยู่ก๋านกิ๋น น้อยนักเนาะ ตี้จะนึกเถิงต๋ายดี ต๋ายอย่างใดจะหื้อต๋ายดี ทั้งๆ ตี้ฮู้อยู่ว่าอยู่กับต๋ายนั้นมัน อยู่กับต๋ายนี่มันอยู่ตวยกั๋น ศรัทธาญาติโยม อยู่ตวยกั๋นหั้นน่ะ อยู่ ความเป๋นอยู่ ความมีชีวิตอยู่กับความต๋าย ถ้าหมดลมหายใจ๋ก็คือเส้นบางๆ อยู่ระหว่างความเป๋นกับความต๋าย ความอยู่กับความต๋ายนั้น มันตึงอยู่ตวยกั๋นหั้น ทุกคนตี้มีชีวิตอยู่ฮู้ตั๋วอยู่เสมอว่าต้องต๋ายแน่นอนนะ มันเป๋นของคู่กั๋น แม้เฮาจะมีชีวิตตี้ผาสุก สมหวังเพียงใดก็ต๋ามเต๊อะ ศรัทธา ร่ำรวย ทรัพย์สินเงินทอง มีเกียรติยศ มีจื้อเสียง มีครอบครัวตี้อบอุ่น มีความสุขทุกมิติของชีวิต ตี้ได้สร้างสมอบรมมา แม้เฮาจะมีชีวิตตี้ผาสุกสมหวังเปียงใดก็ต๋าม เฮาก็จะหนีความต๋ายไปบ่ป๊น ดังนั้นนะ ก๋านพากเพียร ก๋านพากเพียรเพื่อจะสร้างชีวิตตี้ดีงามสุขสบาย จึงบ่เพียงพอสำหรับมนุษย์คนนึ่ง ศรัทธา เฮาตังหลายควรตระเตรียมเพื่อจะหื้อเกิดความต๋ายตี้ดีตวย นั้นคือความต๋ายตี้สงบ บ่ต้องทุกข์ทรมาน โอ้ อาจ๋ารย์ ใผจะไปเลือกได้ โรคภัยไข้เจ็บแต่ละอย่างมันบ่เหมือนกั๋นโล บางคนเปิ้นหลับต๋ายไปอย่างอั้นก็สบาย ก็บ่ต้องได้กั๋ว แต่บางคนเนี่ย โอ้ เปิ้นเป๋นโรคภัยไข้เจ็บ อย่างคนเป๋นโรคมะเร็งนะ เอ็นะ คนเป๋นโรคมะเร็งนี่ เจื้อมะเร็งมันเข้าไปในตั๋ว โอ้ มันทำลายกระดูก ทำลายเนื้อเยื่อต่างๆ ความเจ็บปวดทุรนทุรายมันมีโล อาจ๋ารย์นะ อันนั้นก็ถือว่ามันเป๋นเรื่องราวของตางก๋าย ศรัทธา ก๋ายกับใจ๋เฮานี่ ก๋ายแน่นอนละ โรคภัยไข้เจ็บถ้ามันเบียดเบียนแล้ว ก๋ายของเฮาก็ได้รับผลกระทบเนาะ อย่างเฮาเจ็บหัวนี่ ศรัทธาญาติโยม คนตี้เปิ้นเป๋นโรคต่างๆ ก่อนตี้จะเสียชีวิตเนี่ย อู้ อย่างคนตี้เปิ้นเป๋น อย่างว่านี่ โรคมะเร็งกา อะหยังกาเนี่ย โรคไตกาเนาะ โรคมะเร็งกา โรคต่างๆ ตี้เบียดเบียนอยู่เนี่ย ศรัทธา อู้ บางคนนี่มันทรมาน ทรมาน หันเปิ้นละดิ้นปวด โอ๊ย ขยับก็ปวด ตรงนั้นก็ปวด ตรงนี้ก็ปวด บีบหื้อหน้อย เฮาบีบหื้อก็ โอ๊ย เจ็บนะ อย่างเอี้ย ศรัทธา มันเป๋น เปิ้นเรียกว่าเวทนาตี้เกิดขึ้นตางก๋าย แต่สำหรับใจ๋ เฮาจะเยียะอย่างใด ในตี้นี้จะอู้เถิงเรื่องของจิตใจ๋ เยียะจาใดบ่หื้อมันทรมาน ศรัทธา ถ้าหากเฮาสามารถแยกจิตใจ๋ออกจากก๋ายได้ ก็เหมือนกับว่าเฮาก็เป๋นคนตี้นั่งเฝ้านั่งฟออยู่ตังนอก โอ้ ก๋ายมันทรมานโล ได้หันซึ่งก๋องทุกข์แห่งสังขารตี้มันเกิดขึ้น เวทนาตี้มันเกิดขึ้น ได้เพ่งพินิจพิจารณาว่า โอ้ ก๋ายสังขารของคนเฮานี้ ภพจาติตี้เฮาเวียนว่ายต๋ายเกิด ทุกครั้งตี้เฮาจะต๋ายก็ทรมานอย่างอี้ ญาติปี้น้องลูกหลานพิไรรำพัน คร่ำครวญครวญคร่ำ อาลัยอาวรณ์หา เฮาเองก็บ่อยากไป อันนี้มันเป๋นก๋องตุ๊กข์โลนี่นะ มันตุ๊กข์ตึงเปิ้นตึงตั๋ว ชีวิตของคนเฮามันจะต้องไปอย่างอี้แล้ว มันจะต้องไปสู่ความต๋ายเสมอ ใผจะป๊นความต๋ายไปบ่ได้ ชีวิตเฮามันก็เป๋นอนิจจังทุกขังอนัตตา อยู่ในกฎไตรลักษณ์อยู่อย่างอี้ คนอื่นก็เช่นเดียวกั๋น นึกไปเถิงป้อแม่ของเฮาตี้เสียชีวิตไป ตี้ต๋ายไป นึกเถิงคนตังหลายตี้เฮาฮู้จัก ตี้เสียชีวิตไป ตี้ต๋ายไป เฮาบ่ใจ้คนแรกโลตี้ต๋ายเนี่ย คนอื่นเปิ้นก็จากไป เฮาก็ต้องจากไป วันนี้ โอ้ เถิงเวลาแล้ว นั่งเผชิญกับความต๋าย นอนเผชิญกับความต๋าย ดูความต๋ายว่ามันเป๋นอย่างใด ดูเวทนาตี้มันเกิดขึ้นเป๋นอย่างใด ท่านอาจ๋ารย์พุทธทาสได้อู้เถิงเรื่องนี้ว่า คนเฮาถ้าเฮามีสติ มีปัญญา มีสติอยู่ในขณะตี้จิตมันจะจากไป เหมือนกับบอกว่าตกกระไดพลอยกระโจนอะ ศรัทธา ไหนๆ ก็จะตกคันไดอยู่แล้ว ผ่อมันดีๆ นะ แน่ดีๆ กระโจนลงไปในตี้ตี้เฮาอยากไปอะ กระโจนลงไปในตี้ตี้มันดูจะปลอดภัย แต่ถ้าเฮาป่อยมันต๋ามผิงต๋ามผาง ตกไปจาใดก็ป่อยมันตกไป ลุ่มๆๆๆ ดีบ่ดีอาจจะเจ็บหนักกว่าตี้เฮาเก็ง แล้วก็กระโดดไปในจุดตี้มันปลอดภัยกว่านะ นั่นก็คือหื้อมีสติอยู่กับขณะจิตตี้มันอ่อนล้าไปแล้วนั้นนะ อันนี้ก็ฝึกนะ ศรัทธาญาติโยม ก่อนนอน ก่อนหลับก่อนนอนทุกค่ำทุกคืนนี่ฝึกเหมือนกับจะต๋ายนี่แหละ หายใจ๋เข้า หายใจ๋ออก ดูลมหายใจ๋ เถิงเฮามีอาก๋านเจ็บปวดเหมือนกับจะต๋ายก็ต๋าม แต่เฮาฝึกไว้ ฝึกไว้ว่า เออ เวลาต๋ายก็อย่างอี้ละนะ ขอหื้อมันเป๋นอย่างอี้เน่อ หลับไป หลับไปต๋อนใดบ่ฮู้นะ ศรัทธา ถ้าเฮาดูลมหายใจ๋ ดูไปดูไป กำเดียวนะ แป๊บเดียวก็ไปละ หลับแล้ว จิตใจ๋บ่ได้ไปกึ๊ดกับเรื่องอื่น บ่ได้ไปกังวลหาอดีต เต้าแต่เจ๊านี้เยียะหยังก่อ เยียะหยังก่อ กึ๊ดเรื่องนั้นเรื่องนี้ กึ๊ดเรื่องตะวา กึ๊ดเรื่องวันก่อน กึ๊ดเรื่องหลายๆ ปี๋ ตี้คนนั้นว่าหื้อ คนนี้ว่าหื้อ อะหยังต่างๆ กึ๊ดไปหาเรื่องอดีต เนี่ย ถ้ากึ๊ดอย่างอั้นนี่จิตมันจะไปตวยติ๊กเตื้อ ศรัทธา มันจะปากึ๊ดไปกับคิดกับค่อย กึ๊ดในประเทศไทยบ่ปอ มันจะกึ๊ดไปต่างประเทศ โอ้ ต๋อนตี้อยู่ประเทศนั้นประเทศนี้ ทำโน่นทำนี่อะ มันจะไปของมันติ๊กๆ จิตมันมีสภาพตี้แส่ส่ายไปหาเหตุปัจจัยตี้จะปรุงแต่งอยู่แล้ว ถ้าเฮาปล่อยมันไปมันก็จะไปอย่างอั้น แต่ถ้าเฮาฮู้จักต้อมมัน จวนมันอยู่นิ่งๆ จวนมันอยู่กับตี้ เถิงมันจะไปก็จั๊กมันมา ดูลมหายใจ๋ ดูลมหายใจ๋ ดูลมหายใจ๋เข้า ดูลมหายใจ๋ออก ดูไป ดูไป อยู่กับปัจจุบัน ก๋านดูลมหายใจ๋ก็คือก๋านดูอยู่กับปัจจุบัน บ่เอาจิต บ่เอาความกึ๊ดไปตางอดีตแล้วก็ไปหาอนาคต ไปหาอดีตตี้มันล่วงไปแล้ว มันเยียะหยังบ่ได้แล้ว มันผ่านไปแล้ว จะผิดก็ดี จะถูกก็ดี บ่มีสิทธิ์จะไปแก้ไข จะหื้อเป๋นอย่างอั้นอย่างอี้บ่ได้ละ เพราะมันผ่านไป ส่วนอนาคตน่ะ บ่ต้องกังวลหามัน ฮู้อยู่วันพูกจะเยียะหยังก็กึ๊ดไปอั้นปอ กึ๊ดแล้วก็วางไว้ บ่ปรุงแต่งต่อ บ่ต้องกึ๊ดว่าจะไปเวรอย่างใดอย่างอั้นอย่างอี้ วางแผน กึ๊ดวางแผนในสมองอยู่หั้น เปิ้นว่าควันลุกจุ้งๆ อะ ควันลุกจุ้งๆ ก็คือความกึ๊ดของคนนั่นแหละ ศรัทธา มันเผาลนจิตใจ๋เฮาบ่หื้อสงบ เหมือนกับควันตี้คอยจะ เฮาสุมไฟอยู่อะ สุมไฟอยู่ ควันก็ขึ้นอย่างอั้น เฮาจะเยียะอย่างใดเวลาหลับเนี่ย ก็หื้อสมมุติ สมมุติว่า เออ ถ้าสมมุติเฮาจะจากไป ก็ลองฝึกฝนอยู่ หลายๆ คนนะ ศรัทธา เปิ้นก็ฝึกอย่างอี้ เกยเจอคนเฒ่าคนแก่ แม้กระทั่งครูบาอาจ๋ารย์ เปิ้นอู้หื้อฟังว่าก่อนจะหลับจะนอนเนี่ย โอ้ จัด เปิ้นจะนุ่งเสื้อผ้าดีๆ นะ ดูร่างก๋ายหื้อเรียบร้อย นุ่งเสื้อผ้านุ่งห่มหื้อเรียบร้อย ดูงดงาม ถ้าต๋ายก็ขอหื้อต๋ายในสภาพนี้วะ นี่บางคนเปิ้นเยียะอย่างอี้เลยนะ ศรัทธา แล้วมีคนเฒ่าคนนึ่งตี้อาตมาฮู้จัก ปู๊นเปิ้นอยู่เมืองพาน ฮู้จักเปิ้นมาเมินละ จ๋ำจื้อเปิ้นบ่ได้ เมินละตี้ฮู้จักกับเปิ้น คือต๋อนนั้นเปิ้นมาขายข้าวสาร เปิ้นมาขายข้าวสารอยู่ตลาดราชวงศ์ ขายข้าวสารต๋อนเจ๊านะ ศรัทธา เอาข้าวสารมาจากเมืองพานปู๊นละ ขึ้นรถมา มาเถิงในเมืองลำปางเนี่ย มาขายข้าวสาร เปิ้นก็ขายดีหั้นนะ ศรัทธา ขายเป๋นลิตร ขายเป๋นอย่างเนี้ย บางคนก็ซื้อเป๋นถัง เปิ้นเอาขึ้นรถมา โอ้ ก้าข้าวสารคนเฒ่า แล้วเปิ้นจั่งอั้นคบหา เปิ้นจะสนิทกับโยมแม่ของอาตมา บางครั้งก็มานอนตี้บ้านตวย มานอนตี้บ้านเจ้า ตี้เฮาเจ้าอยู่แถวกาดกองต้าเนี่ย เปิ้นก็มานอนตวย โยมแม่ต้านนี้เนี่ย เปิ้นอู้หื้อฟังว่า โอ้ อันอี่แม่มาเมินบ่ได้อี้ละ อันถุงห่อข้าวด่วน มันจะอันเน่า มันจะเหม็น ถ้าจะมาเดินทางอย่างอี้ปุ๊บนี่ เปลี่ยนใหม่หมด ศรัทธา ถุงห่อข้าวด่วนตี้เปิ้นว่านั่นนะ ถุงหมากถุงปู๋อย่างต่างๆ ต๋ามฮีตต๋ามฮอยคนโบราณ เวลาคนต๋ายเนี่ย เปิ้นจะเอาใส่ไว้นะ เปิ้นจะหีบใส่ไว้ของตั๋วเองหมด ศรัทธา แม้กระทั่งหีบศพ โลงศพเนี่ย เปิ้นก็ซื้อไว้ เตรียมไว้ ซื้อไว้หื้อตั๋วเก่าหมด ผ้านุ่งผ้าใบต่างๆ ตี้จะตาน ตี้ลูกหลานจะตานหื้อเปิ้นเนี่ย เปิ้นเป๋นคนเลือกคนเดียว เปิ้นเอามาไว้ เอามาเตรียมไว้หมด ลืมจื้อเปิ้น เปิ้นจื้อหยังบ่ฮู้ แต่ว่าต๋อนเปิ้นต๋ายนี่ ก็บ่า คือหลังจากนั้นมาเนาะ ก็บ่ได้ปะเปิ้น เพราะชีวิตมันเปลี่ยน เข้าไปบวชเป๋นสามเณร ไปอยู่ตี้วัดสวนดอก ก็บ่ได้อยู่ตี้ตลาด หลังจากนั้นมาก็ห่างหายกั๋นไปนะ ก็บ่ฮู้ว่าต๋อนตี้เปิ้นต๋ายเนี่ย เปิ้นจะเป๋นอย่างใดพ่องเนาะ เปิ้นจะเยียะอย่างใดพ่อง เป๋นอย่างใดพ่องก็บ่ฮู้ แต่ว่าเปิ้นเตรียมตั๋ว เตรียมความพร้อมอยู่ตลอดเวลา เปิ้นเล่าหื้อฟัง เปิ้นอู้หื้อฟังว่า คนเฮา อันป้อของอี่แม่ก็ทำแบบเนี้ย เปิ้นก็ทำไว้อย่างเอี้ย แม่ก็ทำต๋ามตี้ป้อแม่เปิ้นทำ แล้วมันฮู้สึกสบายใจ๋ บ่ได้ห่วงหยังตึงวันนี้ แล้วก็คนเฒ่าต๋อนนั้นเปิ้นอายุ 70 ป๋าย 80 แล้ว ศรัทธา เฮานี่ยังซาวป๋าย ซาวป๋ายน้อยๆ อยู่ 10 ป๋าย 10 ป๋าย 19 ต๋อนนั้นได้อู้กับเปิ้น โอ้ ฮู้สึกเถิงพลังของคนเฒ่าคนนี้ตี้เปิ้นปล่อยวาง บ่ยึดติดหยัง เวลามาขายของ เวลาเอาของมาลงปุ๊บเนี่ย ศรัทธา เอาของมาลงเปิ้นก็นอนหั้นน่ะ นอนหั้นเหีย บางเตื้อก็เอายากั๋นยุงมาทาตั๋วแหม บางเตื้อก็จุดยากั๋นยุงนอนแบบง่ายๆ เขาบอกว่าบ้านเปิ้นบ่ใจ้บ้านตี้เป๋นคนยากคนจ๋นหยัง เป๋นคนตี้มีฐานะคนนึ่ง แต่เปิ้นหุมก๊าขาย ลูกหลานห้ามบ่ฟัง เปิ้นบอกว่า ถ้ากูหมดแฮงกูก็ยั้งคนเดียวกู มึงบ่ต้องมาบอกกู กูหาอยู่หากิ๋นคนเดียวกู เปิ้นถามว่า อี่แม่จะหาหยังเพิ่ม แล้ว โอ้ เอาไว้เวลาต๋ายนะอ้าย อี่ละ เอาไว้ทำบุญ เอาไว้เวลาต๋าย เถิงวันนี้อี่แม่ใส่ซองไว้หมดนะ อี่ละ เวลางานศพอี่แม่ใผบ่ได้ยุ่ง เอ๊ะ อยู่หั้นน่ะ อยู่บนหีบหั้นน่ะ เอ๊ะ ขนาดหีบยังซื้อไว้ ศรัทธา โอ้ อันนี้บ่ประมาทเลยนะ เป๋นคนตี้ไหนๆ ก็ตึงต๋าย เขาว่าเขาเดียดกา แต่ว่าบ้านอี่แม่นี่บ่ใจ้ว่าเฮาเพิ่งเยียะมา ป้ออี่แม่เปิ้นก็เยียะอย่างอี้ คนอื่นเขาเลยบ่กล้าว่าหยังแม่ว่า หีบศพ เอาของมาไว้หั้นเตรียมหมด อันใดมันเก่าเปิ้นก็เปลี่ยนใหม่ อันใดมันเก่าไปนะ เปิ้นก็เปลี่ยนใหม่ เยียะอย่างอี้อยู่ตลอด ศรัทธา เปิ้นว่าเฮาได้หันสิ่งตี้เฮาจะนอนเหียก่อนนะ ถ้าบ่อั้นนี่เฮาบ่ได้หัน อี่ละ เปิ้นว่านะ เฮาหันหีบของตั๋วเก่านี่ เฮาก็นึกว่าเฮาไปนอนอยู่ในหั้นนะ บ่ได้เข้าไปนอน เฮาจะได้เข้าไปนอนต่อเมื่อเฮาหมดลมหายใจ๋ คือเขายกใส่แต่เฮาหันไว้แล้วว่า อันนี้คือคนตี้เปิ้นบ่ประมาท เตรียมตั๋ว เตรียมความต๋ายไว้กับตั๋วเองตลอดเวลา หันแววต๋าของเปิ้นเนาะ ดูแล้วเปิ้นอู้อย่างใดใจ๋เปิ้นเป๋นอย่างอั้นนะ เปิ้นเป๋นคนบ่มีความหวั่นไหว บ่มีความหวั่นไหว บ่มีความกลัวในเรื่องหมู่นี้ เป๋นคนตี้มีความสุขกับชีวิตทุกวัน ศรัทธา ค้าขายเปิ้นบอกว่า เฮาถามว่า อี่แม่ได้กำไรนักก่อ โอ้ กำไร 100 200 ก็ปะ ต่างหื้อเขาได้ ต่างหื้อคนขับรถมันมีงานทำว่ะ ถ้าเฮาบ่ขึ้นรถมามันก็บ่มีรายได้ว่ะ ความกึ๊ดของเปิ้นจะเป๋นความกึ๊ดตี้แปลกๆ บางครั้งบางทีเฮาซื้อข้าวซื้อของกลับไปบ้านแจกลูกแจกหลานก็มีความสุขละอ้าย อี่ละ ต๋อนนั้นเป๋นนั่น เป๋นคนหนุ่มอยู่เนาะ เปิ้นจะฮ้องว่าบ่าอ้ายอะ นี่คือคนตี้เปิ้นเตรียมความพร้อม เวลาเปิ้นจะจากไปก็กึ๊ดว่าคงจะจากไปอย่างสงบ ศรัทธา คนจ๋ำนวนบ่น้อย ศรัทธา ตี้มีชีวิตตี้สุขสบายเจริญก้าวหน้า ประสบความสำเร็จในอาชีพก๋านงาน แต่เมื่อวาระสุดท้ายของชีวิตมาเถิง กลับประสบความทุกข์ทรมานกระสับกระส่าย จ๋นสิ้นลมไป จ๋นสิ้นลมตี้เป๋นเช่นนั้น บ่ใจ้เพราะถูกความเจ็บปวดหรือโรคภัยบีบคั้น แต่หลายๆ คนเป๋นเพราะทำใจ๋บ่ได้ตี้จะต้องจากโลกนี้ไป เกิดความกลัว เกิดความตื่นตระหนก อีกทั้งก็อาลัยอาวรณ์ผู้คนและสิ่งของต่างๆ ตี้หวงแหนยึดติดยึดเหนี่ยวเอาไว้อย่างเหนียวแน่น หลายคนมีความฮู้สึกผิด ติดค้างใจ๋ หรือว่าเสียใจ๋ตี้บ่ได้ทำสิ่งตี้ควรทำ บางคนกึ๊ดว่า โอ้ เฮายังมีเรื่องตี้จะต้องทำอยู่ ยังบ่ได้ขอโต้ษคนนั้นกำเตื้อตี้ทำผิดกับเขา ยังบ่ได้ทำสิ่งนั้นสิ่งนี้กำเตื้อ อยากจะทำบุญ อยากจะเยียะนั้น อยากจะนี้ ยังบ่ได้เยียะกำเตื้อ โอ้ จะต๋ายเหียแล้ว บ่พร้อมจะไปเตื้อ เอ๊ะ อยากจะอยู่ต่อสักหน่อย อยากจะทำบุญ อี้เป๋นต้น ศรัทธา กระวนกระวาย ซึ่งเถิงเวลานั้นมา จะผัดผ่อนผ่อนผันบ่ได้แล้ว พญามัจจุราชมารออยู่ตังหน้านี้ บ่เปิดโอกาสหื้อใผได้หนีไปไหนแล้ว ศรัทธา มีแต่จะจับจะยับเอาไปอย่างเดียว เถิงเฮาจะอ้อนวอนขอกำเต๊อะ จะไปอันทำบุญสักกำ จะไปจ้วยนั้นจ้วยนี้เปิ้นสักกำ อี้เนี่ย ขออย่างใดก็จ้างเนาะ พญามัจจุราชตึงบ่เว้นอยู่แล้ว อันเนี้ยนะ หลายๆ คนก็เป๋นอย่างเนี้ย ส่วนใหญ่จะเป๋นกั๋นอย่างแบบนี้ ศรัทธา คนตี้จะเตรียมตั๋วหื้อพร้อมนั้นมีน้อย แต่บ่ได้หมายเถิงว่าบ่มีนะ ในส่วนตี้ 100 คนนี่จะมีคนตี้เตรียมตั๋วหื้อพร้อม เวลาจะต๋ายนี่ กึ๊ดว่าคงบ่เถิงห้าคนนะ ส่วนใหญ่ก็คือบ่พร้อม บางคนก็ไปโดยตี้บ่มีสติสตังค์หยังอะนะ ไปบ่มีสติ คือเผชิญกับความกั๋ว กั๋วต๋าย พยายามจะยื้อยุดชุดชีวิตนะ ตั้งจิตไว้บ่ถูก ตั้งจิตไว้บ่เป๋น ก็เลยกระวนกระวายเดือดร้อนเวลาจะต๋ายมา คนเฮาบ่จ๋ำเป๋นต้องต๋ายด้วยความทุกข์ทรมาน เฮาสามารถจากโลกนี้ไปโดยใจ๋อันสงบได้ ขอเพียงแต่เฮาฮู้จักตระเตรียมจิตใจ๋ โดยเฉพาะในยามตี้มีสุขภาพดี และมีชีวิตตี้ราบรื่น เช่น ระลึกเถิงความต๋ายตี้เกิดขึ้น กับต๋นอยู่เนืองๆ ศรัทธา โทษ อย่างพระพุทธองค์ทรงตรัสไว้ เธอทั้งหลายจงพิจารณานะ เถิงชีวิต เถิงความต๋าย เฮามีความต๋ายเถิงตี้สุด ชีวิตของคนเฮา ของมนุษย์ตังหลายนี่มีความต๋ายเป๋นตี้สุด เธอตังหลายจงอย่าประมาท จงอย่าประมาท จงอย่าประมาทนี่รวมเถิงหมดอะ ประมาทในก๋านดำรงชีพ ดำรงชีวิตต่างๆ อย่าฆ่าสัตว์ตัดชีวิต วันนี้มีเวลาทำบุญหื้อทำบุญ อย่าประมาทว่า วันนั้นก่อยทำ วันนี้ก่อยทำ มีโอกาสฮักษาศีลหื้อทำ เข้าพรรษา ปี๋นี้เปิ้นเข้าพรรษา เปิ้นลดเหล้ากั๋น โอ้ มันจะตรงกับงานนั้นงานนี้ ก็เดี๋ยวจะมีปอยนู่นปอยนี่ เอ๊ะ เฮาลดบ่ได้ แต่ก้าปี๋หน้าก่อนนี้จ๊ะ ก่อยลดก่อยงดเหล้า ผัดวันประกั๋นพรุ่งไปอย่างอั้นเนี่ย โอ้ บ่เป๋นผลศรัทธา ความดีนี้ถ้ากึ๊ดได้ก็หื้อรีบทำ แต่ความชั่วนี้ ถ้าจะทำนี่ พอสติมานี่ ขอหื้อลดหื้อละเลย เลิกเลย ห้ามทำ อย่ากระทำ อกุศลกรรมตังหลายเนาะ กายกรรม วจีกรรม มโนกรรม เพราะสิ่งเหล่านี้นี่ ถ้าเฮาไปส่องเสพไปกระทำแล้ว มีแต่จะนำจิตของเฮาเนี่ยไปสู่อบายภูมิ ภพภูมิตี้บ่ดี ไป จากเป๋นมนุษย์แล้วศรัทธา เรื่องอย่างเฮาจะลงไปสู่เดรัจฉานแหม ถ้าหลายคนประมาทนะ บ่ควบคุมตั๋วเอง บ่ฝึกฝนตั๋วเอง บ่ตั้งตนเองหื้ออยู่ในคุณงามความดี ก็มีโอกาสตี้จะทำผิดทำพลาด ไปฆ่าสัตว์ตัดชีวิต ไปด่าชีตี๋พราหมณ์ต่างๆ ไปดูถูกคนตี้เปิ้นหื้อตาน ดูถูกคนตี้เปิ้นทำบุญ ไปห้ามบุญห้ามกุศลของคนอื่น มีโอกาสตี้จะตกไปสู่นรกหรือว่าอบายภูมิต่างๆ เฮาเป๋นมนุษย์ กว่าจะเป๋นมนุษย์ได้ บ่ใจ้เป๋นเรื่องง่ายๆ ศรัทธา อัตภาพของความเป๋นมนุษย์ เปิ้นบอกว่าประเสริฐตี้สุด ถ้าเปรียบไปแล้วก็เหมือนกับว่าเฮาจะเดินทางไปตี้ไหนเนี่ย เฮาเป๋นสัตว์เดรัจฉาน จะอยากจะไปสวรรค์ก็ต้องผ่านโลกมนุษย์ นี่ เตวดาหมดบุญมาแล้ว อยากจะไปเป๋นเตวดาแหมใหม่ ก็สร้างบุญตี้โลกมนุษย์ บ่สามารถจะไปสร้างบุญต๋อนตี้เป๋นเตวดานั้นได้ ศรัทธา เตวดาเสี้ยงบุญแล้วกาก็ต้องเป๋นมนุษย์นะ พระพุทธเจ้านี่เป๋นพระอินทร์มาบ่ฮู้กี่จาตินะ ศรัทธาญาติโยม พอหมดบุญจากพระอินทร์ก็มาเกิดเป๋นมนุษย์ เป๋นอะหยังต่างๆ สั่งสมบารมีกลับไปเป๋นเตวดาแหมใหม่ นี่ แต่ว่าคนตังหลายบ่ตระหนักเถิงอัตภาพตี้เฮาได้มา ก๋านเป๋นมนุษย์นี่คืออัตภาพตี้ดีตี้สุด ตี้ประเสริฐตี้สุด สัตว์ตังหลายบนโลกใบนี้ แต่ละสัตว์สิ่งมีชีวิตตังหลายบนโลกใบนี้ ศรัทธา จะมีอะหยังตี้ประเสริฐกว่ามนุษย์ไปนี้ เห็นจะบ่มี มนุษย์คือเผ่าพันธุ์ตี้ประเสริฐตี้สุด มีมันสมอง มีหลายๆ อย่างตี้สัตว์ชนิดอื่นเปิ้นบ่มี สัตว์ชนิดอื่นเปิ้นทำบ่ได้ จะหื้อหมู หื้อหมา หื้อกา หื้อไก่มาปากก็ปากบ่ได้ ศรัทธา จะหื้อสัตว์อย่างอื่นมาทำบุญอย่างมนุษย์ก็ทำบ่ได้ บ่มีเนาะ แต่มนุษย์ของเฮานั้นสามารถสั่งสมคุณงามความดี สร้างบุญสร้างกุศลได้ บุญกุศลสิ่งเหล่านี้จะติดต๋ามจะตวยเฮาไปสู่สัมปรายภพ สัมปรายภพ ภพไปหน้านี้นะ ก็รวมไปเถิงว่าไปภพใดบ่ฮู้ ภูมิใดบ่ฮู้ ตี้อย่างตี้บอกก็คือเปรต ไปสู่ความเป๋นมนุษย์ มนุษย์นี่มีอยู่สี่ประเภทด้วยกั๋น มนุษย์ตี้เปรียบเสมือนสัตว์นรกนะ ก็คือทำกรรมชั่ว ถูกคุมขัง ถูกจับ ถูกทำร้ายร่างก๋าย ขังอยู่ในคุกในตาราง หรือว่าเปิ้นบ่จับเข้าคุกเข้าตารางก็จริง แต่ตั๋วเองฮู้ความผิดของตั๋วเก่า ขังตั๋วเก่าอยู่ในความคิดตี้เป๋นบาปเป๋นกรรมอยู่ แม้กระทั่งบ่มีความสุขอยู่ในแต่ละวัน เพราะตั๋วเองนี้ทำความผิดไว้ ผลแห่งความผิด ผลแห่งบาปอกุศลนั้น มันก็จะส่งผลหื้อตั๋วเก่ามีความทุกข์ในก๋านใจ๊ชีวิตทุกวันทุกวัน มนุษย์ตี้เปรียบเสมือนสัตว์นรกนะ มนุษย์ตี้เปรียบเสมือนสัตว์เดรัจฉาน มนุษย์ตี้เปรียบเสมือนพวกเปรตเขา ก็คือคนตี้โลภอำของเปิ้นอยู่ตลอดเวลา ก็เหมือนกับเปรตตี้กิ๋นบ่อิ่ม บ่ฮู้จักพอเพียง แล้วก็สุดท้ายก็คือมนุสสภูตะ มนุษย์ตี้เป๋นผู้ตี้มีศรัทธา มีความเจื้อมั่นในบุญในกุศล สั่งสมปุญญาบารมี หาโอกาสสร้างคุณงามความดีอยู่ตลอดเวลา เรียกว่ามนุสสภูตะ ซึ่งเป๋นมนุษย์ตี้ดีกว่ามนุษย์ในบรรดามนุษย์ตังหลายตี้กล่าวมา มนุษย์นรกก็บ่ดี เปรียบเสมือนสัตว์นรก เปรียบเสมือนสัตว์เดรัจฉาน มนุษย์ตี้เปรียบเสมือนเปรต ก็เป๋นมนุษย์ตี้บ่ดี เพราะฉะนั้นเฮาจะเป๋นมนุษย์แบบใดอยู่ตี้ตั๋วเฮา เฮาจะต๋ายแบบใดก็อยู่ตี้ตั๋วเฮา ศรัทธา จะอยู่แบบใดจะต๋ายแบบใด เฮาจะอยู่นี่เฮายังเตรียมความพร้อมสะปะสะเปด จะสร้างฐานะ จะสร้างหลักฐาน จะสร้างครอบครัวต่างๆ มีก๋านตระเตรียมหน้าตี้ก๋านงาน ประกอบอาชีพต่างๆ เพื่อจะสร้างฐานะหลักฐาน เฮาใจ๊เวลาทั้งหมดไปกับสิ่งเหล่านั้น เพราะต้องก๋านหื้อมีชีวิตตี้ดี แต่ความต๋ายนั้นซึ่งจะต้องต๋ายอยู่แล้ว เฮาบ่เกยตระเตรียมเลยเนาะ ฉะนั้นก็ขอหื้อระลึกไว้ตลอดเวลาเสมอๆ อย่าไปประมาทเนาะ เถิงเวลานั้นมาเถิงตั๋วเฮาแล้ว เฮาจะได้ โอ้ มันแค่นั้นเอง มันจะตึงจะต๋ายอยู่แล้ว มันต้องต๋ายอยู่แล้ว บ่สะทกสะท้าน บ่หวั่นไหว มีจิตตี้ตั้งมั่น แต่ก่อนจะเถิงตรงนั้นน่ะ ศรัทธา สิ่งสำคัญคือ ณ วันนี้ ณ เวลานี้ บ่ใจ้ว่ารอไปเถิงตรงนั้นก็เตรียมตั๋ว คือมันเตรียมตั๋ว ต้องเตรียมตั้งแต่วันนี้ อย่าประมาท และระลึกเถิงความต๋ายอยู่เสมอ ทุกลมหายใจ๋เข้าออก เฮามีความต๋ายเป๋นธรรมดา มีความต๋ายเป๋นธรรมดา ลมหายใจ๋เข้า ถ้าเฮาบ่หายใจ๋ออกก็ต๋าย หายใจ๋ออกแล้วบ่ได้สวาบหัวใจ๋เข้าก็ต๋าย เนี่ย ความต๋ายอยู่เนี่ย อยู่ตรงนี้ อยู่กับเฮา อยู่ตี้เฮานี่นะ มันบ่ได้มาจากตี้อื่น ความต๋ายนี่คืออยู่ในตั๋วเฮานี่เอง เพราะฉะนั้น ความเป๋นอยู่ตี้ดีก็ดีนะ ความต๋ายก็ดี คือสิ่งตี้เฮาจะต้องสร้างหื้อตั๋วเก่า บ่มีใผจะสร้างขึ้นหื้อเฮา เฮาทำก๋านทำงาน เฮาสร้างฐานะหื้อมีความสุข อยู่ดีกิ๋นดี เวลาเถิงวันนึ่งมาปุ๊บ ต้องระลึกเถิงเสมอว่า วันนึ่งถ้าเฮาจะต๋าย ก็อยากจะต๋ายดี เตรียมตั๋วต๋ายไว้ เตรียมหื้อดีนะ วันนึ่งเมื่อจากไปแล้วก็จะได้จากไปอย่างสงบเนาะ อาตมาเองก็อู้ไปก็เตรียมตั๋วไปตวยเหมือนกั๋น ทุกวันก็เท่ากับเตรียมตั๋ว ได้อู้กับตั๋วเก่าไว้ว่า เออ ทุกวันนี้อยู่เพื่อจะรอรางวัลเหมือนกั๋นนะ รางวัลตี้โลกนี้จะหื้อเฮา หมดเวลาแล้วเปิ้นก็มอบรางวัลหื้อเฮาก็คือความต๋าย วันนึ่งทุกคนก็จะต้องเผชิญเหมือนกั๋นหมดอะ ศรัทธา เหมือนกับว่าวันนี้ก็อยู่รอ ทุกคนก็อยู่รอ อาตมานี่หมดภาระเรื่องอื่นแล้ว ภาระเรื่องครอบครัวกับเรื่องอันนู้นอันนี้นี่ เฮาบ่ได้มีภาระแล้ว ลูกเต้าเขาดูแลตั๋วเองได้ละ เออ เฮาก็ดูแลแค่ตั๋วเอง วันนี้มีหน้าตี้ทำประโยชน์เปื้อผู้อื่นอย่างเดียว ประโยชน์เปื้อตั๋วก็คือก๋านสร้างบุญสร้างกุศลหื้อกับตั๋วเก่าตี้ยังมีเวลาอยู่ก็สร้างต่อเติมไปติ๊กๆ นะ สำหรับบุญนี้ เมื่อจากไปในอนาคตไปหน้าก็บ่มี หมดเวลาแล้ว ก่อยว่ากั๋นใหม่ ถ้าได้กลับมาแหมใหม่ อยู่เป๋นมนุษย์ก็จะได้สร้างบุญต่อไปแหมเนาะ ศรัทธาญาติโยม ก่อนจะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ปี้น้องลำปางตี้ฟังกั๋นอยู่เนาะ วันนี้ มีหลายคนได้สนับสนุนเป๋นเจ้าภาพกระเบื้องปูปื๊นมา คนละก่องสองก่องปะกั๋นวันนี้ น้องวินัสนี น้องติ๊กแก้วเดียว เป๋นเจ้าภาพกระเบื้องมาแหมนึ่งก่อง กระเบื้องปูปื๊นเนาะ ก่องละ 193 บาท แม่กิ่งแก้ว มณีเนตร ก็เป๋นเจ้าภาพมาแหมนึ่งก่อง แม่นวล ยอดคำปัน เป๋นเจ้าภาพนึ่งก่อง แม่เลียบ แสนสมบัติ บ้านปงแสนทอง นึ่งก่อง แม่ชื่น กันทะตัน นึ่งก่อง แม่อำพร เตวิชัย สองก่อง แม่สำราญ มโหฬาร นึ่งก่อง แม่สมใจ๋ ปีบ้านใหม่ นึ่งก่อง แม่กาบแก้ว ศรีอินทร์แก้ว นึ่งก่อง แล้วก็แม่ทองเครือ ชัยคันธา พร้อมลูกหลานทุกคน อยู่เจ็ดก่องเนาะ แล้วโยมน้องจำเนียน กันทาทอง โยมป้อบุญทา ธีระโพธิ์ เป๋นเจ้าภาพห้ากล่อง แม่ครูอารียพันธ์ ศรีวิริยามัย เป๋นเจ้าภาพแหมห้ากล่องเนาะ แหมห้ากล่อง แม่ชวน ชมภูแก้ว เป๋นเจ้าภาพนึ่งก่อง แม่สุแก้ว คำอ้วน ได้เป๋นเจ้าภาพนึ่งก่อง แม่ฟองจันทร์ เมืองมาลา เป๋นเจ้าภาพหนึ่งกล่อง แม่บัวเย็น จันทบ หนึ่งกล่อง แม่เพ็ญ ณ ลำปูน หนึ่งกล่อง แม่ซิม มุนีแก้ว หนึ่งกล่อง แม่นิตยา จินดาปลูก หนึ่งกล่อง แม่ย่าเล็ก ปาวารี อินสุวรรณ ห้ากล่อง แม่สีทร จมฟอง ห้ากล่อง แล้วก็นายทิติพันธ์ จิตวิไล นางในประภา ในประพร จิตวิไล เก้ากล่อง แม่อมรวรรณ เล้ากุล 10 กล่อง บุญธิลา โยธา เจ็ดกล่อง แล้วก็แม่สังวาลย์ นิลเขต ห้ากล่อง แม่สาลี ทองสอน ห้ากล่อง หลวงปู่พระครูปฏิภาณธรรมทิน เมตตาถวายมา 10,000 บาทเนาะ ในโครงการปูกระเบื้องตี้ศาลากุฏิสิริธรรมวิพัฒน์อนุสรณ์ วัดบรรพตสถิต อนุโมทนาบุญกับทุกท่านทุกคนเนาะ แม่ถนอม แม่ถนอม นามวงศ์เนาะ แต่ว่าเปิ้นก็แจ้งมาว่ามีญาติโยม แม่บัวเลียว ชัยอุด แม่ถนอม แล้วก็แม่นามสกุลพงเทพนะ เดี๋ยวผ่อก่อน แม่อะหยังก็พงเทพ พงเทพ เป๋นเจ้าภาพคนละหนึ่งกล่องนะ แม่ถนอม นามวงศ์ ขอดูกำเด้อ แม่ถนอม นามวงศ์ เปิ้นแจ้งมา แม่ถนอม นามวงศ์ แจ้งมาตะวา เอาละ ใผก็ แม่บัวเลียว ชัยอุด หนึ่งกล่อง แม่ถนอม นามวงศ์ หนึ่งกล่อง แล้วก็แม่บัวลอย พงเทพ หนึ่งกล่อง รวมกั๋นเป๋นสามกล่องตวยกั๋น ก็ขออนุโมทนาบุญเนาะ สายโยมแม่ถนอมเนาะ ท่านอื่นๆ คนละเล็กละน้อยก็ได้ บ่จ๋ำเป๋นต้องกล่องก็ได้ โอ้ อี่แม่ขอฮอมตวยสัก 20 ลอ อาจ๋ารย์ นี่นะ บ่มีปัญหาหยัง เอาละ ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ เหลือเวลาแหมประมาณ 10 นาที 0808844173 0808844173 อ้าว โทรมาได้แล้ว โทรมากั๋นได้เลยเนาะ 0808844173 อ้าว ท่านอาจารย์พระครู ท่าน โอ้ อันนี้ใผดังใดนักหนา อันนี้รายจื้ออะหยัง อ๋อ เป๋นอะหยังก็ เจริญพร แม่ศรีทร ป่าไผ่ เจ้า แม่ฟังอยู่เน่อ เจ้า โยมแม่ นะ แม่จะไปวันเสาร์นี้แล้วนะ ไอ้ยะ จะไปแอ่วเนาะ ฮะ เออ จะไปกี่วันกี่เดือนก็ 3 เดือนก่อน 3 เดือน ดู 3 เดือน ดูเข้า นะ เดี๋ยวนี้ลูกสาวมันบ่ว่างเตื้อ แม่บ่ได้โอนเตื้อ บ่ได้ก็ได้ บ่ต้องเดือดร้อน เขาว่างก่อน ถ้าไปถึงปู๊นก่อนเนาะ เจ้า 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 บ่ต้องฮบเขา หื้อเขาว่างก่อนเน่อ เดี๋ยวนี้มันไปดำเนินเรื่องเอายาเอายุกหยังหื้อแม่อยู่ อ๋อ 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 ดีละ เอา ดีละ หื้อป้อตวย หื้อแม่ตวยอะนะ ดู โอ้ ดีอะ บุญกุศลตี้เอาแม่ไปเน่อ เออ เอาไปดูแล เอาไปอยู่ตวยพ่อง แม่ขอปอนก่อนจะไป สาธุ สาธุ ชัยสิทธิดีหลี อาจจะในวันนี้ก็เป๋นวันดีสาหลีสุปมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย โยมแม่ศรีทร จมฟอง พร้อมกับครอบครัวลูกๆ หลานๆ อี่แม่ทุกท่านทุกคนได้อุปถากอุปถัมภ์อาตมาภาพ ได้เป๋นแฟนรายก๋านสารธรรมยามค่ำยามเจ๊ายามบ่ายตลอดมา แล้วก็สนับสนุนจ้วยเหลืองานบุญงานกุศลมาโดยตลอด มาคราวครั้งนี้ก็ได้ร่วมเป๋นเจ้าภาพกระเบื้องปูปื๊นตี้ศาลาสิริธรรมวิพัฒน์อนุสรณ์ วัดบรรพตสถิต ก็ขออำนวยปอนหื้อแม่อยู่ดีมีสุข มีอายุมั่นขวัญยืน ฮิหื้อปันมาหาหื้อปันได้ แม่เจ้าจะเดินทางขึ้นเหนือล่องใต้หื้อได้ปลอดภัยในทุกเส้นทาง จะอุทิศผลบุญตานหื้อเจ้ากรรมนายเวรและญาติตังหลาย หื้อเปิ้นได้กิ๋นได้บริโภค ป๊นจากตี้ยาก พรากจากตี้ตุ๊กข์ ได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปาน ยังจงจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เออ นะ ลูก เจ้า อันมหาประสิทธิ์เปิ้นบ่สบายดีแล้วยัง ก็ว่าบ่สบาย ดีขึ้นแล้วแม่ ดีขึ้นแล้ว เดิน เรากายภาพฟื้นเร็วอี่แม่ ต๋อนนี้เดินได้แล้วนะ แต่ว่าเดินต้องใจ๊ไม้เต๊าอยู่ อ๋อ เริ่ม แม่โทรไปก็บ่ฮับสาย โอ้ บ่ฮับได้จ้ะ ฮับบ่ได้จ้ะอี่แม่ เ ปิ้นก็ยังอู้บ่ เอา อู้ยังบ่เป๋นกำดีจ้ะ อู้พอจะเริ่มอู้ได้ละ สื่อสารได้ละ แต่ว่ารบกวนเปิ้นแต่เนาะ ศรัทธาญาติโยมตี้ฟังรายก๋านนี้ เพราะว่าเปิ้นยังก่ำลังฝึกอู้อยู่ เออ แม่ก็ว่า เจ้า เจ้า ดี มาอยู่โรง มาอยู่บ้านละ เออ มาอยู่บ้านละยัง เจ้า เรียบร้อยแล้วแม่ อ๋อ เปิ้นมาอยู่บ้านละอี้เนาะ เจ้า สาธุเจ้า อ๋อ สาธุ สาธุ เจริญปอน ปี้น้องก๋ำแปงหิน โยมแม่ โยมแม่ เจ้า ไหว้สาเจ้า วันนี้บ่ไปไหน ดูต่างฟังเฮ้ย ไปเก็บเมี่ยงกะ หืม โอ้ วันนี้บ่ไปเจ้า ฝนตกก่อแม่ ฝนตกอะ ตกตึงวันอะ นี่ฝนพายุเข้าอี้แม่ เจ้า วันนี้อยู่บ้าน เพราะเปิ้นไปส่งแฟนไปหาหมอปุ้น เจ้า เจ้า พูดถึงความต๋าย แม่ก็ตึงบ่กั๋วต๋ายนะ แม่ก็ เออ ฝึกเอาไว้ ฝึกเอาไว้ ฝึกทุกวัน เจ้า ทุกวัน ดูลมหายใจ๋ทุกวัน เจ้า เนาะ ไอ้ ดูหื้อเป๋น ผู้เฮาตื่นมาเฮาหายใจ๋อยู่ก็ เออ คือว่าบุญเฮามีอยู่เนาะ ใจ้ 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 ทำดีต่อไปเนาะ สร้างบุญต่อไป วันศีลแม่ตึงละวัดเน่อ ไปกู้ศีล เออ อันนี้ถือว่าเตรียมพร้อม แล้วก็วันศีลนี่จะหยุดกิ๋นจิ๊นกิ๋นหยังทุกอย่างนะ โอ้ เป๋นมังสวิรัติทุกวันศีลเนาะ ปฏิบัติ เจ้า ทุกวันศีลนะ แม่เยียะมาเมินละ โอ้ เจ้า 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 แต่แม่ก็พร้อมนะ พร้อมว่าต๋ายวันใดก็ยอมละ ใจ้ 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 สาธุนะแม่นะ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ สาธุเจ้า เจ้า มีโยมน้องสมจิต อินทรวิจิตร เป๋นเจ้าภาพหนึ่งกล่อง แล้วก็มีคุณครูโรงเรียนบ้านฟ่อนนะ เป๋นเจ้าภาพสองกล่องเน่อ สองกล่องกับหนึ่งกล่องเนาะ วันตี้ 21 น้องจะเอาไปหื้อเน่อตุ๊ปี้ อี้โลนะ มาต๋ำส้มหื้อกิ๋นตวยเน่อ วันตี้ 21 ตี้จะเถิงนี้จะมีก๋านปลูกป่า ปลูกต้นไม้ตี้วัดบรรพตตวย ศรัทธา ต้นไม้ต้นดอกอย่างตวย แล้วก็จะจรวดตานกระเบื้องเนาะ เอากระเบื้องมาหื้อศรัทธาได้เป๋นเจ้าภาพ จะได้เอามาตานในวันตี้ 21 วันนี้วันตี้ 18 19 20 นะ ก็ 2 วันนี้ก็คิดว่าตางร้านจะเอากระเบื้องมาส่งนะ ส่งเรียบร้อยแล้วก็จะได้เขียน ติดกล่อง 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 หื้อศรัทธาญาติโยมตี้เป๋นเจ้าภาพ อุทิศหื้อใผก็เขียนกั๋นมาเนาะ อุทิศหื้อคนนั้นคนนี้ก็ว่ากั๋นไป ศรัทธา ได้ตานเหียก่อนแล้วก็เอามาปู ต่อจากนั้นใผจะเป๋นเจ้าภาพ ก็แจ้งมาบ่าลุนได้เนาะ คนละกล่องหรือว่าคนละเล็กละน้อย บ่เถิงกล่องก็ได้ เพราะกล่องนึ่งมัน 193 บาทเนาะ 193 บาท หลายคนก็ว่า เยียะเอา 199 200 ไปเลย เอาต๋ามจริงไปเลยนะ ราคามัน 193 ก็ว่า 193 แต่เปิ้นจะฮ้ายฮอมมาเกิน ส่วนใหญ่ก็ฮอมมา โอ้ 200 อาจ๋ารย์บ่ต้องทอน ก็ง่ายไปแหมอย่าง อ้าว ศรัทธาเหลือเวลาอีก 3-4 นาที อ้าว ใผจะโจคดี โจคดีเป๋นสายสุดท้าย โทรมาได้เนาะ โอ้ 57 แล้ว ตะกี้ เอาละเนาะ 57 แล้วก็ถือว่าวันนี้ก็ได้ปบปะกับศรัทธาญาติโยม เอา เจริญปอนแม่บัวคลี่ เจ้า แม่เตี้ยมมาเป๋นกระเบื้องเน่อ แม่อย่าตานหื้อป้อใจ๋มา แม่คำปันธรรมยศเน่อ เจ้า เจ้า แม่เอากระเบื้อง เจ้า หนึ่งกล่องเนาะ เจ้า เอามาเตี้ยมกั๋นหนึ่งกล่องดิ แล้วก็อันนั้นจะตำพริกอ่อง น้ำพริกข้าวขี้เหล็ก เจ้า ได้เลย ได้เลย มาสู้กั๋น อย่าไปลืมปลาทูแทดนะ ปลาทูทอด สาธุ น้ำพริกน้ำผักพอก่อนเลย ฮะ น้ำพริกน้ำผักก็ลำนะ วันนั้นจะได้กิ๋นดี หลู่กั๋นลำไป ก่อนตี้จะเอามาหื้อหนูว่าหื้อหนู น่ะ ก็ได้กิ๋นดี ก็มันมีอันหน่อไม้กับน่ะกะ เออ น้ำพริกน้ำผักนี่ เจ้าแม่สาธุ เจ้า บุญฮักษาเจ้า อ้าว สาธุเหมือนกั๋น เจริญสุข เจริญธรรมทุกท่านทุกคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง